নমস্কার। জেএস পৌপেশ বারো প্রদীপ সিংহ ইউটিউব চ্যানেলত্ত আজি খুব গুরুত্বপূর্ণ বিশ্লেষণ আহান। আমি এ দুনিয়াহানাত জিংতা অয়া থায়ারতা নিজর কামলো, নিজর কর্ম। যেসাদে মানু আগ মরলে কিয়া কাঁদতারা? অর্থাৎ তার জীবিত অবস্থায় যেতা কাম করিয়া গেছেগা, ও কাম উহানরে মন্থন করিয়া মানুয়ে কাঁদতারা। তার দেহগ দেহিয়া না কাঁদতারা, তার কাম উতা, আগে যেতা যেতা কাম করিয়া গেছেগা, ও কাম উতারে মনে করিয়া কাঁদতারা। ওহান কথা। আজি আমার মুঙে জ্বলন্ত দৃশ্যহান জুবিন গার্গ। জুবিন গার্গে আজি মরানির এক মাস পিছেদেও তার কা মানু সংগ্রাম করতারা। তার ডেকিতে আসামে অনেক গায়ক আছিলা, মহাপুরুষও আছিলা, অনেক প্রতিষ্ঠিত মানু আছিলা, শিক্ষা দীক্ষা। কিয়া, তার বেলায় কিয়া কাহা? সাধারণত সাধারণ পথর ভিক্ষারী পর্যন্ত ফুইতারা। সাধারণত সাধারণ মানু গিয়া ফুইতারা। কারণহান কিয়া? Something for the সোসাইটির কথা কাম করেছে। তার লোভ মোহ এরা দিয়া, বোম্বের মতো ডাঙর কেরিয়ার আহান এরা দিয়া, নিজর জাতির কা, নিজর মাটির লগে যুক্ত অনার কা হাবি এরা দিয়া আইছে এবং উতার কা মাতিয়া তা অনবরত কাম করিয়া গেছে। উহানে আজি এহানাত্ত অনেক কিছু হিকিলতা থাই। আমার ভিতরে যেতা অনেক প্রতিষ্ঠিত মানু, অনেক সুশিক্ষিত মানু যদিও থাইলেও তানুরে কিন্তু কাউন্টলেস হইয়া তারা। যেহেতু তানু মাটির লগে জড়িত নেই এবং তার কন্ট্রিবিউশন নেই। বিগত দিনে মি সোশ্যাল মিডিয়াত পোস্ট আহান দেখলু, আমার সমাজে আইএএস, আইপিএস কিয়া নেই বা কিয়া নাই তারা। আইএএস এবং আইপিএসলো কোনো ওগুলো ডাঙর জিনিস না। ওগো কি পোস্টহানাত করলো ভালো ডাঙর মিনিস্টার নাগই। কি পোস্টহানলো তার ডিগ্রিহান আছে, কি পোস্টহানাত অধিষ্ঠিত আছে, ভালো ডাঙর প্রশ্নহান নাগই। তা কিহানর কাম করিয়া যারগা এবং কিহান করে পারের এবং কিহান জাতর কা দেনা পারের। আজি আমার জ্বলন্ত উদাহরণহান ইলতাই যেমন রাসবাবু সিংহ, গোকুলানন্দ, এগোদে সুদেষ্ণা। তিনগো জিনিসে মানু অমর হইয়া থাইতারা আছে। They are for their activities. কত ডিগ্রিধারী, কত উচ্চ মানর মানু, কত আছে, কিন্তু কোনোগর নাং সাত গন্ধ মানুয়ে নিংসিংও নাইতারা এবং কোনোদিন নিংসিংও নাইতাই। তার আলটিমেটলি জিরো ইয়া। কারণহান কিয়া? মানু জীবিত থাইতারা তাই তার অ্যাক্টিভিটিস। আজিকার মোর, মি প্রদীপ সিংহ, ইউটিউবার এবং ব্লগার, জেসপো পেজেত্ত আজিকার এ টপিক এগর গজে মোর বিশ্লেষণ। বিগত দিনে আমি যদি আলোচনা করিয়া সোশ্যাল মিডিয়াগো যদি উল্টা পাল্টা চেয়া, শিক্ষা এবং এহান খুব জরুরি হয়। শিক্ষাই মনের আলোকিত করে, কিন্তু যে শিক্ষাহানে মানুরে সংকুচিত করে, ও শিক্ষার কোনো মূল্য নেই। আজিকার মোর টপিকগো ইলতাই এহান। বাস্তববাদে যেপেই চিন্তাভাব নেই, ঔপেই ঔ শিক্ষাহানর কোনো মূল্য নেই। শিক্ষা করিয়া, অর্জন করিয়া, সারা জীবন পরিবারর লগে সময় দিয়া, পেনশনর পিছেদে আয়া, আলাদা আয়া নিজরে এলুকনেস থাই, হুদ্দা নিজর পরিবারলো থাইলে, ঔহানে তাই তার পরিবারর ডেভেলপমেন্ট, পারিবারিক ডেভেলপমেন্ট। কিন্তু তা কি বা কি কারণে কিহান দেনা পারছে for the society, এহান কিন্তু বহুত ডাঙর, for their own village, for their family. ঔ জিনিস ঔহান কাউন্ট করে যেগই করে পারতারা, ঔগই তাকে অমর অইতারা। এহান অইলতাই আমার বাস্তব চিন্তাধারা। আজি আমি বিগত দিনেত্ত আমি দেখিয়ার আমার সমাজেও IAS nominee অসি, আইপিএস নমিনি অসি, অইয়াও পেনশনও পেইলা, হবা হবা পোস্ট অধ্যুষিত অইয়া পদফাম অলঙ্কৃত করলা। এমনকি যেতা এনজিসির মতো পোস্ট করলা। তার কর্মজীবনে তার শিখরাগত গিয়া পৌঁছিলা। হায় হায়। বা ঠিক ঔসাদে টিচিং লাইনও আইআইএমরও আছিল, আইআইটিরও আছিল। শিক্ষা জগতে তানু ঔ লাইনগলো গিয়া পৌঁছিলা। ঔহান তার পার্সোনাল ম্যাটারহান, পার্সোনাল অ্যাচিভমেন্ট। কিন্তু they are countless for the society, তানু যদি সমাজর কাম, কোনো কাম না করতারা। আজি তানু নাং মানে না চিনতারা, তানুর contribution to the society zero. দেউ তারে কোনোদিন নিংসিংও নাই, পাহুরতাই। কিন্তু যেগো সিম্পল মানু আগো অয়াও থাক, ফর the সোসাইটির কাজে যেগই কাম করে, সমাজর কাম অনবরত করতারা, তানু ফরএভার মানুর হৃদয়ে হমিয়া থাইতারা। সিম্পলিসিটিত্ত সিম্পলিসিটি মানু আগই। উদাহরণ, আমি ইদানিং দেখলাম, আমার মণিকান্ত সিংহ, তা সিম্পল ফার্মাসিস্ট আগই আছে। কিন্তু তার মৃত্যুকালে বা মৃত্যুর পিছেদে শ্রাদ্ধ বা ইয়েহানাত গিয়া যেহান দেখলামগা, তার contribution to the সোসাইটির কাজে, গাঙর কাজে, ঔহানকা উদিন মানু দিল। এ দুনিয়াহানাত মানু কোনো কন্ট্রিবিউশন ছাড়া, অবদান ছাড়া, কারে কোনো সময় নাদিতারা। হাবি সেলফ সেন্টার। কিন্তু উপেইত্ত যে সময় নিকালিয়া দিতারাগা, এহানাত হারপানি লাগে something for the society. আমি যে মনে করিয়ার মি এতা করিয়া কিতা। আজি আমি হাব্বি হিকিয়ারতা পূর্বজত্ত। মোর দাদুয়ে যদি মোরে দেহুইল, আহির মুঙে দেহুইল, কিসাদে সামাজিক কাম করানি। মোর বাবাই দেহুইল মোরে কিসাদে করানি। তানুর for the society, সমাজর কাজে যদি প্রচার বিমুখ অইয়া মানুরে হেল্প করলা, ঔ জিনিস উতা আহিল যেবা দেখি, ঔহান রকতে হমিয়া থাকে। ঔ রকতেত্ত আয়া মানু সমাজ সেবা আইতারা এবং সমাজর কাম করতে ব্রত। এ জিনিস এহান না পয়সালো করে পারতারা, না সময় দিয়া করে। এহান তাই অন্তরেত্ত না জাগলে কোনো কুঙ্গ কিত্তাও দেনার থাকে। প্রচারলো কিত্তাও নাও, বাস্তবতা নেই। আরাক আহান নিজে করানির পিছেদে মানুরে মাতা। ভুবনেশ্বর সাধু ঠাকুরর জীবনীত সিংহ। তা বহু সংগ্রামর পিছেদে নবদ্বীপ ধামে গিয়া গোবিন্দবাড়ি প্রতিষ্ঠিত করেছে। এই যে গোবিন্দবাড়ির যে যাত্রাহান, বারোকুয়ার মতো ইন্টেরিয়র গাঙ আহানাত্ত নিকুলিয়া, আজি ঔহান ফৌসে গাঁওহান, ফৌয়া, উপেই মন্দির আগো প্রতিষ্ঠিত করিয়া আমার মানু যাত্রী এতারে কিসাদে থানার যে ব্যবস্থার যে চিন্তাবিদ আহান করেছিল, ঔহান তার আধ্যাত্মিক জগতর বহুত ডাঙর আহান। কুণ্ডলিকাক্ষ ঠিক তদ্রূপ তা আধ্যাত্মিক লাইন এগত আমার মানু হেনস্থা ইতরা মাতিয়া বৃন্দাবনে এসাদে কুণ্ডলিকাক্ষ রাধা মাধব যে মন্দির প্রতিষ্ঠা করেছে, কত সংগ্রামর পিঠে। ব্যক্তিগত স্বার্থ হাবি এরা দিয়া। ঔতাত্ত হারপানি থকর। যেগই যেগো দেসি, আজি তানু অমর অইয়া আছে। তানুর জীবন জাত এহান যতদিন জিংতা অইয়া থাইতাই, তানু হাব্বি হৃদয়ে হমিয়া থাইতাই। তথাপিও আমি আজি এ কর্পোরেট জগতে আইয়া মানুরাং সময় নেই, নিজর ব্যক্তিগতলো ব্যস্ত থাইয়া। তথাপিও যে সময়হান পেইতারা, ঔহান যদি নিজরে যদি ইউটিলাইজেশন করে পারিয়া এবং সুস্থভাবে কাম করে পারিয়া, এহান বাস্তবে দেহুইতই হাইহান আমি কাম করলে কামর ফল ঔহান বুলিয়া নিজরাং আইতই। আমি যে কোনো কর্মর ফল এ পৃথিবীহানাত হাবি ভোগ করিয়ার। আজি যে কর্মহান করতাঙাই, এহান মিয়ে পেইতৌ, অন্যগই না পেইতৌ। আজি আমি আহান মতি, আমার মতো হুকাং জাত আহান, এত খুব মুষ্টিমেয়। বাঙালি জাতির মতো এমাটি বৃহত্তর বিশ্বের মধ্যে জাতি আহানাত রবীন্দ্রনাথে মাতেছিল কথা। ঔ সময় তা নিজেও তার মনহান এমন বেদনা অইয়া এলাহান দেছিল, ডাক শুনে না আসে তবে একলা চলো রে। এ এলাহান, এ কবিতাহান বিশ্বের মধ্যে আজি হাব্বিত্ত শ্রেষ্ঠ এহান। কারণ তা ঔ সময় ও তার মতো এসাদিক ডাঙর জাতিগোষ্ঠী আহানাত তা অনুভব করে পারেছিল। তুমি কাম করতে গেলেগা নেই। নপিনিয়র পে কিহান করান? তি যেহান হারপার, যেহান করে পারো, ঔহানলো আগুয়া। এহান রবীন্দ্রনাথে মাতেছিলহান। এহান রবীন্দ্রনাথর এ এলাহানো বা এ কবিতাহানো, এ লেখনীহানো মারফতে বুঝাসে, ঔ সময় এমাটিক বৃহত্তর জাতিগোষ্ঠী এহানাত আছে। এহান মোর হুদ্দা নাগই, এহান হাব্বি মানব জাতিরহান। যেপেই যেগই করে নুয়ারতারা, নিজেই করে পারতারা। অর্থাৎ ডাকহান না হুনিয়া যদি থাইতারা, তবে একলা চলো, এই নীতিহানলো আস্তা বিশ্বজয়হান করে পারেছে। এতা ইলতাই আমার আহির মুঙর ঘটনা। এতাত্ত মহান ঋষি এতাই কাম করিয়া গেছে। ব্যক্তিগত জীবনে কোনোগো কার দলীয়ভাবে কাম করে না। এহান আমি গোকুলানন্দর জীবনেতেও দেখিয়ার, গোকুলানন্দ তা এককভাবে তা কাম করিয়া গেছে। তা যেতা কাম করেছে বা যেতা বাড়ি কাম করেছে, এতা তার এককভাবে। দুনিয়াহানাত হাব্বি যেগো করতারা তা হাব্বি নিজর এককভাবে, একক চেষ্টা। কারো কোনো লগ ধরেকুরা নেই। তোর তোর যেহান পারে হবা পারর ঔহানলো আগুইয়া সমাজর কাজে। ধন্যবাদ।